small rabbit did not want to go for a walk. It's too cold. I'm too busy. And I'm too tired. It's not cold. It's fresh. Fresh. Key. Take. Tail. Tell. Talk. Keep. Daily. Damage. Dance. Dark. Daughter. Deal. On hot day, Clovis was sitting by the lake, doing nothing, not at all. Suddenly, he noticed something strange. Another tiger was looking up at him from under the water. Beautiful bananas. Goodbye, Mama, says Beatrice. She is on her way to see her granddad. She's got a present for him. It's a beautiful bunch of bananas. On the way, she meets a giraffe who flicks his tufty tail. He whisks the bananas right off Beatrice's head, and they land with a splash in the stream. Oh, I'm sorry, says the giraffe. He picks some flowers and bends. Okay, magic treehouse number one, dinosaur before dark. Chapter one, into the woods. Help! A monster, said Annie. Yeah, sure, said Jack. A real monster in Frog Creek, Pennsylvania. Run, Jack, said Annie. She ran up the road. Oh, brother, he thought Jack. This is what he got for spending time with his 7-year-old sister. Annie loved pretend stuff, but Jack was 8 and a half. He liked real things. Watch out, Jack. The monster's coming. Jack didn't say anything. Come on, Jack, I'll race you, said Annie. No thanks, said Jack. Annie raced alone into the woods. Jack looked at the sky. The sun was about to set. Come on, Annie, it's time to go home, yelled Jack. But Annie didn't answer. Jack waited. Annie, he called again. Jack, Jack, come here, said Annie shouted. Come here, quick. Jack groaned. This better be good, he said. Jack left the road and headed into the woods. First day, an update on California's devastating wildfires. Firefighters say the campfire, the record set in blaze in Northern California, is at least 60% contained, meaning it's mostly surrounded to prevent it from spreading. It killed at least 76 people and injured 3 firefighters. The Woolsey Fire in Southern California is at least 88% contained. It killed at least 3 people and also injured 3 firefighters. President Trump has repeatedly blamed the mismanagement of forests for the destruction caused by wildfires. He suggested clearing bushes and weeds from the forest floor would help prevent wildfires from being so devastating. Ah. 안녕하세요. OBS 그레이스 이은혜입니다. 오늘은 초등학교 3학년 여름방학 때부터 시작한 저희 첫째 아이의 엄마표 영어에 관한 이야기를 시작해보려고 합니다. 저는 아이가 태어나서 초등학교 2학년이 끝날 무렵까지 일하는 엄마였습니다. 둘째 아이를 낳기 전날까지 일했고 또 둘째를 낳고 2개월 후부터는 바로 직장에 복귀해서 아이의 전반적인 학습이나 아이의 성격 형성에 약간 무관심한 엄마였습니다. 제가 직장을 그만둘 때쯤 아이는 초등학교 2학년이었고요. 2학년 말쯤 되었고 그때 초등학교 1학년 당시 아이의 영어 실력은
ABCD 대문자 소문자 정도를 구별할 수 있었고요. 또 자음 파닉스 자음 원리 정도를 알았던 것 같아요. 당연히 그때까지 제가 영어 책을 읽어준 적이 한 번도 없고 또 영어 영상물에 노출이 된 적도 없습니다. 그냥 레고 만들기를 가장 좋아하는 평범한 남자아이였어요. 아, 제가 한 가지는 있네요. 초등학교 2학년이 올라갈 때쯤 제가 출근을 하면서 아이에게 슈퍼와이라는 영어 영상물을 보게 했어요. 그게 한 에피소드당 20분 정도 걸리기 때문에 아침 식사를 하면서 보기에는 딱 좋았어요. 그래서 매일매일 아침 식사 때 슈퍼와이를 보는 시간으로 정했습니다. 그거 외에는 학교에서 방과 후에 영어 수업이 있었어요. 그래서 40분 정도 영어 수업하고 집에 와서 영어 숙제를 한 5분에서 10분이면 끝날 수 있는 영어 숙제를 하는 게 다였습니다. 그래도 학교에서 배운 영어가 있어서 영어를 떠듬떠듬 읽을 수는 있더라고요. 그렇게 초등학교 3학년 때 시작된 아이와 영어책 읽기였습니다. 저는 음원이 들어있는 펜을 이용했습니다. 우선 원어민이 내는 발음, 속도, 리듬까지 다 귀에 익히기 위해서 최대한 의미 파악은 염두에 두지 않고 소리에 집중하는 데 신경을 썼습니다. 아주 간단한 문장은 소리를 듣고 바로 의미를 파악할 수 있었지만 조금 문장이 길어지면 몇 번의 음원을 듣고 또 낭독하고 그러한 과정을 통해서 소리 자체가 익숙해져서 그 소리가 어느 정도 입에 붙기까지 할 정도로 연습을 했었어요. 하지만 이미 그 소리가 입에 붙었기 때문에 소리를 듣고 흉내내고 따라하는 데까지 걸린 시간에 비하면 의미를 파악하는 시간은 그렇게 오래 걸리지 않았습니다. 아이가 3학년이라는 점을 감안했을 때 그 어느 정도 모국어 실력을 갖추고 있었고 이렇게 읽어내는 문장들이 전체 문장의 의미를 파악하기에는 그렇게 복잡한 문장과 어려운 어휘는 아니었습니다. 물론 이미 어릴 때부터 쭉 영어 소리에 노출된 아이들은 이미 꽤 수준 높은 영어 책을 읽고 있었고요. 또 소리에도 듣는 데 익숙했기 때문에 이렇게까지 집중할 필요 없지만 저희 아이 같은 경우에는 기초 공사를 제대로 할 수밖에 없었습니다. 이렇게 듣고 낭독하는 과정이 없이 실력을 쌓으면 결국에는 그 실력이 제 발목을 잡는다는 걸 제가 영어 공부를 하면서 가장 크게 깨달은 교훈이었거든요. 진도는 더디게 나갈 수밖에 없었습니다. 영어 노출을 꾸준히 배운 아이들은 금방 넘을 산이었지만 영어 소리 노출에 전혀 환경에 놓이지 않았던 아이였기 때문에 조금씩 조금씩 소리에 집중하는 습관을 기르는 데 초점을 맞췄습니다. 물론 이렇게 소리 듣기 책 읽기를 하면서도 영어 영상물은 꾸준히 봐왔었어요. 그렇게 이 정도 난이도가 있는 책을 한 8권에서 10권 정도 읽고 저는 바로 챕터북으로 넘어갔습니다. 이렇게 10권 정도 끝내고 챕터북으로 넘어갈 수 있었던 이유는 우선 아이가 초등학교 3학년이라는 점을 생각했을 때 아이가 이야기책이 필요했었어요. 어느 정도 호기심을 갖고 그래도 이야기에 귀 기울일 수 있는 이야기책이 필요했고요. 또 그동안 쌓아온 독서량이 있었기 때문에 그 문장들이 주는 의미를 파악했을 때 어느 정도 해석을 하고 넘어갈 수 있을 만큼의 실력이 되겠다 싶어서 이렇게 챕터북으로 넘어갔습니다. 어차피 영어 단어를 뜻을 알면 다 이해하는 거 아니야 라고 하시겠지만 그 문장에 나오는 형용사 그리고 동사 뭐 주어 각각의 의미를 알더라도 그 문장이 앞뒤 문맥에 맞춰서 해석을 하고 의미를 파악할 수 없는 아이들도 굉장히 많습니다. 문장의 흐름을 이해하고 앞뒤 문맥을 파악하는 능력의 뿌리는 영어가 아닌 모국어 독서량을 통해서 형성됩니다. 따라서 모국어 독서 양과 질은 영어 읽기 말하기 능력의 필수적인 요건입니다. 문장의 흐름을 이해하고 앞뒤 문맥을 파악하는 데 있어서는 모국어 독서 양이 결정을 합니다. 그 뿌리는 모국어 독서 양이라고 할 수 있겠죠. 아이가 얼마만큼 독서의 양과 질이 채워졌느냐에 따라서 이게 영어로 점프했을 때 읽기 말하기 능력에도 굉장한 큰 영향을 미칩니다. 제가 고른 책은 매직 트리 하우스 시리즈였습니다.
우선은 아이가 이야기에 어느 정도 흥미를 붙일 수 있는 이야기책의 필요성을 느꼈고요. 그리고 지금까지 읽어온 한글책의 양으로 대충 이 정도는 도전해 볼 수 있겠다 싶어서 이 책을 선택하게 되었습니다. 이 책을 선택하기까지 시간은 5분 내외였던 것 같아요. 우선 저는 아이가 해리포터를 좋아했기 때문에 약간 판타지 종류로 검색을 했어요. 또 마침 28권까지 책이 세일을 하고 있더라고요. 그래서 글밥 수준을 확인하고 이 책으로 선택했습니다. 물론 아이가 가장 흥미로워하는 책을 찾아주는 것도 아이가 영어에 흥미를 갖게 하는 중요한 매개체가 될 수 있겠는데요. 하지만 저는 무엇을 선택하고 결정하는데 그렇게 오랜 시간을 들이지 않습니다. 무엇을 선택하는 데까지 너무 많은 시간과 에너지를 쏟으면요. 정작 본게임에는 집중하기가 너무 힘들더라고요. 에너지가 다 고갈된 그런 느낌이라고 할까요? 게다가 요즘같이 정말 많은 정보와 많은 책들이 있는 가운데서 우리 아이에게 흥미로운 책을 찾아줄 수 있는 거는 사실 좀 어렵더라고요. 그래서 우선은 이 책으로 시작해보면서 아이에게 맞는 책을 찾아 나가기로 했습니다. 우선은 책을 고르고 난 뒤에 아이에게 가장 중요한 원어민 소리가 필요했어요. 요즘은 원어민들이 책을 읽어주는 영상물들이 굉장히 유튜브에 많이 올라와 있습니다. 그래서 저는 매직 트리하우스를 책을 고른 후에 아이에게 맞는 음원을 찾도록 아이에게 선택권을 줬어요. 제 조카인 경우에는 본인이 여자이기 때문에 여자 소리가 더 익숙하고 더 흉내내기 쉽기 때문에 본인이 찾아서 여자분이 읽어주는 동화책을 소리를 듣고 따라하게 했고요. 또 제 아들인 경우에는 남자이기 때문에 남자분이 읽어주는 동화책을 찾아서 듣게 했습니다. 8-year-old Jack and his 7-year-old sister Annie climbed into the tree. 물론 성우가 내는 소리를 들으면 좋겠지만 제가 생각했을 때 제가 직접 외국인들과 일하면서 느낀 점은 아무도 성우같이 또박또박 말음을 해주는 경우가 잘 없더라고요. 그래서 최대한 그냥 일반인이 내는 소리에 그리고 그들이 내는 소리, 발음, 그리고 속도, 리듬감에 맞춰서 그 소리에 충분히 이해하고 충분히 익숙해지도록 했어요. 그분들이 일반인이라고 해서 절대 발음이 나쁘고 그렇진 않거든요. 여러분도 한번 찾아보시면 좋을 것 같아요. 유튜브에 여러분들이 원하는 읽고 싶은 책을 치면 정말 굉장히 많은 분들이 다양한 목소리로 영상을 올리고 있습니다. 이렇게 유튜브를 선택한 이유는 아까도 말씀드렸지만 CD를 따로 틀어주지 않아도 되고요. 쉬운 접근성이 있었습니다. 그리고 두 번째는 다양한 목소리를 들을 수 있는 아주 장점이 있었습니다. 우선 듣기에 집중했습니다. 처음에는 단어 하나하나 내는 소리, 그리고 그 단어들이 엮여져서 문장으로 내는 소리에 집중해서 듣게 했고요. 의미 파악은 크게 신경 쓰지 않았습니다. 그렇게 충분히 소리에 익숙해지고 그리고 몇 번의 낭독을 거쳐서 어느 정도 입에 그 문장들이 술술 나올 때쯤에 의미를 파악하게 했어요. 의미 파악을 위한 읽기와 그냥 소리 흉내내기 읽기를 분리시킨 거죠. 아이가 어렸을 때부터 영어 환경에 많이 노출되고 그리고 책을 많이 읽었고 영상물을 많이 본 아이들은 굳이 의미 해석을 위한 따로 읽기를 할 필요가 없었습니다. 본인이 읽으면서 이해를 충분히 할 수 있기 때문이죠. 하지만 영어 노출이 많이 되어 있지 않은 아이들은 이렇게 소리에 집중하는 읽기와 그리고 의미를 파악하는 읽기를 조금 분리시킬 필요가 있었습니다. 그렇지 않고 의미 파악에 집중을 하다 보면 소리는 본인이 내고 싶은 소리로 내서 읽더라고요. 1권을 끝내는 데는 좀 꽤 시간이 걸렸던 것 같아요. 한 챕터당 최소 5-6번은 소리를 듣고 또 낭독을 했던 것 같습니다. Jack looked at the sky. The sun was about to set. Come on, Annie. It's time to go home, yelled Jack. But Annie didn't answer. Jack waited. Annie! He called. 그래서 1권을 끝내는 데는 예를 들어서 한 10시간이 걸렸다면 2권으로 넘어가서는 9시간, 3권으로 넘어가서는 6시간, 4권으로 넘어가서는 한 3시간 이렇게 시간이 가속도가 붙어서 줄더라고요. 그만큼 소리에 익숙해지면서 의미글을 파악하는 데까지도 걸리는 시간이 줄어든 거죠. 거기에 더해서 저는 책 한 권을 끝냈을 때 아이들을 위해서 단어장을 따로 만들었어요. 그 책에서 나왔던 아이들이 모르는 단어 어휘를 따로 뽑아서
간단한 의미도 한국말로 적었고요. 그 밑에 또 거기서 나왔던 문장들을 따로 뽑아서 적었습니다. 그렇게 해서 따로 아이에게 단어장 낭독도 시켰어요. 예를 들어서 1권이 끝난 뒤에 단어장을 한번 낭독하고요. 또 2권, 3권, 4권, 5권쯤에 갔을 때 다시 2권의 단어장을 낭독하고요. 그렇게 해서 어느 정도는 그 어휘력을 잃지 않으려고 좀 신경을 썼습니다. 여러분들 만약 매직 트리하우스 단어장이 필요하시면 아래 더보기란에 제 블로그 주소가 있습니다. 그쪽에 가셔서 다운받으셔서 여러분들이 만약 매직 트리하우스를 아이에게 아이가 읽고 있다면 한번 활용해 보시는 것도 좋을 것 같아요. 물론 다양한 책을 원서를 읽는 것도 아이에게 큰 도움이 된다고 생각합니다. 하지만 처음 시작하는 아이는 제가 생각했을 때는 한 권의 책으로 몇 번의 반복을 통해서 아이가 어느 정도 소리에 익숙해지고 의미를 파악할 수 있을 때까지 계속해서 반복을 할 수밖에 없다고 생각합니다. 비언어권에서 영어를 쓰지 않는 나라에서 영어를 배우는 가장 좋은 방법은 계속 반복, 반복의 힘이 가장 크다고 저는 생각을 하거든요. 그렇게 권수로는 한 9권, 10권까지 갔을 때 물론 10권까지의 양이지만 실질적으로 아이가 읽었던 책의 권수는 약 한 30권 정도는 되는 것 같아요. 그럴 정도로 한 권당 최소 듣기와 낭독을 3, 4번 정도 반복을 했던 것 같습니다. 그렇게 읽기를 진행하면서 아이가 말하기 능력에 필요한 기본 뼈대 문장도 열심히 공부를 했고요. 또 테드 같은 조금 어려운, 테드 에듀케이션 같은 조금 어려운 어휘가 나오는 그러한 문장들도 소리에 집중하면서 들으면서 낭독을 하는 연습을 함께 하고 있습니다. 물론 저희 아이는 영어를 그렇게 잘하지 않습니다. 지금 이제 겨우 엄마표 영어를 시작한 지 1년이 좀 넘었고요. 그렇게 아이는 지금 성장하고 있는 단계입니다. 하지만 제가 이렇게 영상물을 만드는 이유는 아이가 성장해 나가는 과정을 여러분과 함께 공유하면서 또 여러분들은 아이와 함께 어떻게 영어 공부를 하고 있는지 그리고 그 아이들은 어떤 방식으로 했을 때 가장 효과적이었는지 그런 것들을 함께 나눠보면서 함께 성장하고 싶은 마음에 영상물을 만들었습니다. 댓글을 통해서 여러분들이 궁금한 점 있으면 댓글을 남겨주시고요. 또 나는 이렇게 하니까 우리 아이가 효과가 좋더라 하는 그런 부분도 같이 댓글 남겨주시면 많은 분들이 함께하면서 아이 엄마표 영어를 더욱더 굳건하게 지켜나갈 수 있을 것 같습니다. 그럼 또 저는 다른 영상물을 가지고 여러분들 찾아뵙도록 할게요. 감사합니다. 안녕! Three tips to boost your confidence. When faced with a big challenge or a potential failure seems to lurk at every corner, maybe you've heard this advice before. Be more confident. And most likely, this is what you think when you hear it. If only it were that simple. But what is confidence? Take the belief that you're valuable, worthwhile, and capable, also known as self-esteem.초등학교 3학년 여름방학 때부터 시작한 엄마표 영어 이야기 유학분입니다. 우리 첫째 아이의 초등학교 입학 당시 영어는 ABCD 대소문자 구분을 할 수 있었고요. 그때까지 영어 영상물 노출이나 또는 영어 책 읽기가 전혀 되어 있지 않았습니다. 그래서 우선 저는 영어 소리 듣기에 집중을 했습니다. 처음에는요, ORP 1에서 3 수준 레벨 책을 10권 정도를 가지고 음원을 들으면서 원어민 소리, 리듬, 속도에 집중하면서 듣고 낭독하기를 계속 되풀이했습니다. 그러다가 초등학교 3학년이 쌓아온 모국어 독서량이 있었기 때문에 아이에게 어느 정도 흥미를 붙이기 위해 바로 챕터북으로 넘어갔습니다. 챕터북으로 넘어가서도 집중 듣기를 하면서 무조건 원어민이 내는 단어 소리, 단어들이 문장으로 엮어지면서 만들어내는 소리, 리듬, 속도에 집중하면서 집중 듣기, 낭독하기를 반복하고 또 반복했습니다. 그러면서 소리 흉내내기 낭독 연습과 의미 파악을 위한 낭독 연습을 분리한 채로 진행을 했습니다. 우선 소리에 집중해서 흉내내는 낭독 연습을 했고요. 그 뒤에 어떤 의미인지 파악하는 낭독으로 진행을 했습니다. 다음 영상에서 뵐게요. 바이바이.